চলো, আইসো। চলো, তাড়াতাড়ি চলো। এই মধ্যে পাথাবাড়ি কত ঘট। হ্যাঁ। যে জায়গা বসে আছেন, ওঠে না আমার কাছে কাঁপেছি সুগা। থাকিলা বাতা, এই না বসিমু, নারালা। নিজে পারে। হ্যাঁ, তুই কি বুড়া নাকি রে? হ্যাঁ। বেহা নাই করতে টান ধরে গেল কোমর। আরে, এটা, হ্যাঁ? বেশি হাঁটা যাবে না। কি করে? এই দাঁড়ালা বলছে, সুন্দর হবে। যেমন হচ্ছে আমার এলাকার নারা। এই জন্য তোমার সাথে আসবে তা না। ও, নো, নো, no, বই। ক্ষমা খায়। ও, এন্দুরের গাহারে, এখানে বসা যাবে না, কামড়ে নিবি, কামড়ে নিবি। এইটা কোনো ঝামেলা নেই, বুঝছো? রোদ করছে, ভালোই লাগছে না, মুড়ি চানাচুর খেলে ভালো লাগবে। ঠিক কথা কইছিস তুই। মুড়ি চানাচুর এই গরমে ধরো খাইতে সেই ভালো লাগে। না, তো নিয়ে এসো, নিয়ে এসো, মুড়ি চানাচুর খাবা। না খাইলে হয় রে, এই ঠান্ডা দিনে তো মুড়ি চানাচুরে মজা। আচ্ছা, তাহলে তুই যা, তুই ছোট আছিস, তুই দূরে যা, দূরে যাই, দূরে নিয়ে আসিস। শালা বোকাচোদা হয়ে গেল, মুয়ে কই? মুই যাই না, মুড়ি টুড়ি আনবে না। মজারে হবে না। হ্যাঁ, খাবার খাবো আর যাবার বেলা যাবার। নুরাবি না তো। কেন মজা হবে রে? তুই ইসকার মধ্যে মনে করতে একবার ছোট। তো ছোট মুই আরো তো বড় করিম রে, মুই যাম উঠে। হ্যাঁ, দিনে দুপুরে মনে করছে তো বাঘ, শিয়াল, হরিণ, হরিণ তো তামাক খেয়ে আছে। মুই যাবা, মুই মুড়ি খাবো না, মুই যাবা না। রে, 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 তুই ছোট হয়ে তো কথা কইছিস রে, যা মুড়ি নিয়ে। ঠিক আছে, তুই যদি না যাস, তাহলে তুই কিন্তু কম ভাগে পাবি। তোকে কিন্তু সমান টাকা দিবে আমি। আমি যত নিয়ে আয়। মুড়ি, চেনাচুর, ম্যাগি মশলা এলে নিয়ে যা। এই, বুঝে না, সুজি বক্কা। এই, ওই বোকাচোদা বয়স্ক। ওই, মুই এলে বয়স্ক। তোরা এলে ছোট। এলে পাথরে পুথরে উজ্জ্বল ঠাকুর পড়ে যাওয়া যাবে না। যা, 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 যা। ওরা বুঝাবার না কেন পারে? আমার বয়স কম হচ্ছে। হ্যাঁ। যা, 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 ফাট করে যা। যাও, যাও। মুড়িটা নিয়ে এসো, যাও। যা, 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 নুরামিন, তুই যা, তুই যা, তুই যা, নুরামিন, তুই যা। হ্যাঁ, তুই কইছিস, তুই যা, তুই যা, তুই যা, গেলু। তুই যা, বারো। এই, তোরা দুজনে ডিসিশন করো, কে যাবে, যা। হ্যাঁ। আমরা বসে আছি, আমরা রায় দেবো, যা। দুজনে চিন্তা ভাবনা নুরামিন যাবে, ওই যাবে, ওই যাবে। শুন, তুই গেলে, ও, কম করে বেশি। যা। এই এত রাস্তা মুখ যাবাই মনে না। বোকাচোদা, সন্ধ্যার সময় ডিজে বাজছে, আমার ডিজে হবে, যা। ঠিক আছে, মুই যাস। মুই কিন্তু মরিচ বেশি করে নিয়ে আসিম। তোমাকে কিন্তু সবাইকে মরিচ খাওয়া হবে। হ্যাঁ, আনি, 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 যা। আরে, খাওয়া যাবে, যা। এই মরিচ তো মুই খাবার না রে। এই, তাহলে মুই যাবো না। কি জানে রে, কতলা মরিচ আছে দোকানে, কতলা মরিচ আছে রে, নিয়ে যা, মুই খাম রে, মুই মরিচ খাওয়া আরো করিম। ও আমার খাবে না তো কি যে, ও আমার খাইলে তো কি জ্বলে? আমার লা সুদা খাবি রে। মুই খাম, যা। ঠিক আছে তাহলে। বেশি করে নিয়ে আসিস তো, তোর যেহেতু আশা। বস্তা জানিস। যা, মরিচে খাওয়া। হ্যাঁ? কি করে? বেটা, আজকে বুঝা হবে, এমন মরিচ নিছু। কত করে মরিচ খাবার ইচ্ছা তো মুই দেখাব, দেখি ভাই। শালা, এখন গেছি না, তখন গেছি ভাই। নাই, পুরাটা। এই কানা, এই দিকে দেখ, এই তো আইছে, দেখা পাইছি। ও। এ, তাড়াতাড়ি নিয়ে আয়। মোরা ধৈর্য ধরে না। আজ তো মরিচ আজ কেচেলেই দিন। আরে না, মরিচ তো খানো ছোট থাকতে মুই। এখন সে বড় হয়ে যাই, এখন মরিচ খাওয়া। এ, আমি নাইছি। বস, বস, বস। এই যে মরিচ। আরে সর্বনাশ। এতলা মরিচ। ইলা মোর কোনো ব্যাপার না, ইলা আমি বাপ। বাহ, আইডিয়া হবে। তেল কই দিছেন রে? এই চোরটা নিয়ে আসেনি। তেল আনে নাই। তেল ছাড়া। তো তুই দেবা বললু, হয়, জমা করেছিল। ছোট ছোয়ালের দ্বারা এলা কাম হয়, মুড়ি খাওয়া। ওরা কিছু বুঝে? লাইলে সাজা তো কটাইলে ভালো হইলো হয়। ওই এরা। কেনে যাইবে তুই? এই মোক যাবা মানে না। ও দেখেছি খালি। একটা মরিচ খাইয়ে যে ঝাল লাগিলি রে। তাহলে খাইলে তো মরা গলা অবস্থা খারাপ। এ মরিচ, মরিচ খাবো? হাজা। ওকে আমরা মাগনা আনিছি রে, এটা টাকা দিয়ে কিনে আনা হয়েছে, খা, খাই না কেনে? হ্যাঁ? এ, মুড়ি ছিলে খা। কোন খাবো ইলা? এংনা করি নি। এংনা করি খাইলে হবে না। দেখাম। হ্যাঁ, ও, এটা তো খাওয়া যায়, ওতলা। তুই না কলু রে, তামাল মরি যাবে বলে তুই খাবো। দুটো একসঙ্গে ধর, দুটাই। সিরিয়াল। হ্যাঁ? হ্যাঁ? রে, তোমরা থাকো, মুই না বলবো না, মুড়ি নিয়ে আনো, মুই না এই অতি আমরা। এ, ভাই, এখনো কতলা মরিচ আছে। মরিচ গুলা খাইতে যাবো ভাই। এ, বোকা, এগুলা মরিচ গুলি খাওয়া যায় না? খাওয়া যাবে না মানে? আইস। ধর, আরো দি, আরো দি। হ্যাঁ? খাবো না? বাবা, ঝাল রে। মোক বাতাস কর রে। আর মরিচ খাবো, আর একটা মরিচ, আর একটা মরিচ। কুকির বিদ্যে মরিচ খাবা। ওই, ঝাল কত রে। এ, পানি দি, পানি, পানি, পানি। আর নাই আমা। এ, আর খাবো না। এ, মোক বাতাস কর, বাতাস কর। এ, বাতাস কর রে। এ, বাতাস কর, বাতাস কর। ওই, ঝাল লাগিছে রে। তোরা বাতাস কর, বাতাস কর, বাতাস কর সখী, মাথায় পানি ঢাল তোরা। এই তোরা বাতাস কর, বাতাস কর, বাতাস কর সখী, মাথায় পানি ঢাল তোরা।